오늘 소개해드릴 멀티툴은요, 예, 어윈 바이스 그립 OWR 멀티툴이 되겠습니다. 사실 이 제품은 멀티툴이라고 하기도 애매하고요. 원칙적으로는 미니 바이스 플라이어에 가까운데요. 기능이 좀 몇 가지 있어가지고 저의 멀티툴 목록에 포함시키기로 제가 결정을 하였습니다. 예. 생김새 포장은 이렇고요. 어윈 바이스 그립 OWR 제품이 되겠습니다. 예, 5가지 기능이 되어 있고요. 길이는 127mm라고 되어 있습니다. 예, 그리고 뒷면에는 시스가 들어 있고요. 예, 어윈이란 회사는 이런 바이스 플라이어 같은 거나 아니면은 첼라라든지 이런 수공구를 전문적으로 만드는 회사인데요. 그 회사에서 바이스 플라이어를 원래 잘 만드는데 몇 년 전에 이런 제품이 나왔기 때문에 제가 구입을 하게 되었습니다. 예. 그리고 뒷면에 예, 이 제품은 중국 생산 제품이 되겠고요. 예. 예. 헝겊은 좀 저가형 나일론 시스인데요. 그래도 이렇게 이쁜 노란색으로 제품명이 적혀 있고요. 뒤에 허리에 찰 수 있게끔 이렇게 되어 있습니다. 시스의 사이즈는 제품은 127mm라고 아까 그랬고요. 시스의 사이즈는 약 165mm 정도 되겠네요. 127mm가 맞나 한번 재어 보겠습니다. 뭔가가 이상하네. 여기는 127mm라고 되어 있는데요. 이 볼트를 조였을 때 길이를 예, 맞나 보네. 볼트를 완전히 조이면은 그 정도 길이가 되는가 봅니다. 지금은 좀 돌출이 이 볼트가 조임새가 풀어져 있어서 그런 것 같고요. 예, 무게를 한번 달아보겠습니다. 예, 271g이 나오고요. 비교를 쉽게 이해하시기 좋게 하기 위해서 이건 레더맨 크런치인데요. 레더맨 크런치랑 비교 무게를 달아보겠습니다. 예, 레더맨 크런치가 193g이 나오네요. 예, 크런치보다는 크기도 좀 크고 무게도 예, 거의 80g 가까이 그런 차이가 나는데요. 요거는 우리가 흔히 쓰는 일반 제가 현장에서 쓰고 있는 바이스 플라이어인데요. 예, 509g, 508g, 예, 500g이 넘어갑니다. 그러니 이러한 제품은 일상적인 바이스 플라이어라 큰 힘을 요하는 작업에는 좋긴 좋은데요. 소지하기가 힘들고 이런 크런치라든지 지금 이런 제품은 그래도 어느 정도 소지를 할 수 있는데요. 이 제품도 크런치에 비해서는 주머니에 넣고 다니기 좀 부담되는 사이즈고요. 시스를 같이 착용하시는 게 좋을 거라는 생각이 듭니다. 예, 사이즈 차이가 확 나죠.
폈을 때는 이 제품이 접히지가 않기 때문에 바이스 플라이어가, 그래서 크런치랑은 아주 폈을 때는 큰 차이는 안 나는데요. 무게가 그래도 차이가 나기 때문에 예. 예, 5가지 기능이 있다고 되어 있는데요. 예, 일단은 이쪽에 바이스 플라이어가 되겠고요. 그리고 와이어 커터, 예, 그리고 이쪽에 보시면은 나이프가 들어 있습니다. 예, 라이너 락 방식의 나이프가 되겠고요. 접으실 때는 이렇게 누르시고 접으시면 되겠습니다. 예, 락 장치가 있어서 그래도 접힐 일이 없기 때문에 안전한 작업을 하실 수 있겠고요. 그런데 조금 아무래도 앞에 플라이어가 튀어나와 있어서 조금 불편하실 것 같긴 한데요. 예, 어쨌든 급할 때 유용하게 쓸 수 있는 나이프가 달려 있습니다. 그리고 바이스 플라이어를 열면 이쪽에 비트 아답터가 장착되어 있는데요. 여기를 이렇게 여시고 빼시면 되겠습니다. 예, 그리고 일자 드라이버, 십자 드라이버가 들어있고요. 일반 비트랑 호환이 되고요. 그리고 요 안에 별도의 자석 장치는 되어 있지 않는 것 같고요. 대신 빠지지 않게 이렇게 구슬식으로 베어링이 이렇게 돌출되어 있습니다. 예. 일반 비트랑 호환이 되기 때문에 요긴하게 사용하실 수 있을 거라는 그런 생각이 드는 제품입니다. 예, 조그마하지만 굉장히 튼튼해 보이고요. 일반 바이스 플라이어처럼 단일 공구에다가 그래도 이런 나이프를 넣고 드라이버를 넣기 때문에 강도면에서는 오히려 제 생각에는 툴의 개수는 몇 개 안 들었지만은 이런 레더맨 크런치라든지 이런 제품보다는 강도면에서 더 좋을 거라는 그런 생각이 듭니다. 예, 플라이어로 한번 살펴볼까요? 플라이어는 이렇게 물린 상태에서 조절기를 풀어 주시고요. 예, 풀어 주시고 그리고 예, 이러면은 고정이 되고요. 빠지지 않습니다. 예. 예. 굉장히 큰 토크를 요구하는 작업에도 적당할 것 같고요. 굉장히 튼튼하게 생겼기 때문에 고장 우려도 크게 없고 그렇습니다. 예. 일반 바이스 플라이어랑 동일하게 보시면 될 것 같고요. 저는 사실 이 제품을 저의 멀티툴 목록에 넣을까 말까 고민을 했었는데요. 예전에 레더맨 크런치는 저 바이스 플라이어식 그런 멀티툴이지만은 거버 제품도 그래플런가 그런 제품이 있었고요. 커쇼에서 나오는, 지금은 단종됐는데 커쇼에서 나오는 그러한 이러한 유사한 제품들이 있었거든요. 그래서 저는 그런 제품들을 지금은 구할 수 없기 때문에 대리 만족하는 기분으로 이 제품을 구입하게 됐는데요. 보기보다는 굉장히 튼튼해 보이고 요긴하게 쓸 수 있는, 제가 현장에 갖고 다니기 위해서 구입을 한 건데요. 굉장히 유용한 그런 도구가 될 것 같습니다. 예, 와이어 커터를 한번 테스트해 보겠습니다. 전선이고요. 전선이 굵어 갖고 한 번에는 안 잘릴 것 같은데요. 그래도 한번 해보겠습니다.
예, 역시나 굵어갖고 한 번에는 안 되고요. 두 번에 요 반경이 좁기 때문에 어쩔 수가 없습니다. 바이스 플라이어로 자르려니까 조금 자르기가 귀찮은 부분이 있네요. 예, 전선이 굵어서 그런지 몰라도요. 전선은 조금 더 가는 전선을 하면은 잘릴 것 같다는 생각이 들고요. 요 클립을 잘라 보겠습니다. 이게 와이어 커터로서의 성능은 예, 와이어 커터로서의 성능은 예, 잘리기는 잘리는데요. 깔끔하게 잘리지가 않고 제가 일부러 일종의 꺾는다는 느낌이 들고요. 그러한 깔끔한 카팅은 되지 않는 것 같습니다. 어쨌든 그래도 와이어 커터 기능이 달려 있고, 예, 요 나이프에 안전장치가 있어가지고요. 그 부분은 상당히 마음에 드는 부분입니다. 다가 예. 나이프를 한번 테스트해 보겠습니다. 나이프는 굉장히 튼튼하게 이렇게 좀 두껍고요. 플레이트가 날도 잘 갈려 있기는 한 것 같은데요. 외관상은 잘 샤프닝이 되어 있는 것 같은데 그래도 조금 더 샤프닝을 했었으면 하는 그런 아쉬움이 조금 듭니다. 예, 예리하지는 않지만은 샤프닝 필요 없이 그냥 작업도 가능하실 것 같고요. 예, 썩 샤프닝이 잘 되어 있지는 않지만은 전혀 무디지도 않기 때문에 만져보면 날카롭거든요. 근데 예, 그리고 여기에는 락 장치가 없어 가지고요, 그게 좀 아쉬운데요. 예, 여기도 락이 걸렸으면은 좋았을 것 같다는 생각이 듭니다. 하지만은 비상시에 드라이버 작업도 가능하겠고요. 예, 반대편으로 끼면은 일자 드라이버가 되겠습니다. 예. 예. 손 안에 그래도 들어오기 때문에요. 크런치랑 비교하시면은 조금 그렇지만은 그래도 크런치는 가격이 너무 비싸기 때문에요. 크런치는 13만 원에서 14만 원 그 정도 가격을 유지하고 있는데 이 제품은 16,000원에 배송비 3,000원 해가지고 2만 원이 채 안 되거든요. 그래서 이런 크런치처럼 미니 바이스 플라이어가 달린 제품을 구하고 싶은데 비용이 비싸서 구매를 망설이시는 분들한테는 이 제품도 하나의 대안이 될 것 같아서 오늘 이 제품을 소개해 드리게 되었습니다. 예, 막상 피면은
크기 차이는 크게 안 나기 때문에 그리고 좋지는 않지만은 그래도 이런 헝겊 시스도 들어 있고요. 이렇게 넣으시고 허리에 착용을 하시면 되겠습니다. 거의 크런치랑은 9배, 10배 가격 차이가 나기 때문에요. 2만원도 채 안 되는 배송비 포함해서 이 제품도 굉장히 튼튼하고 허리에 찰 수 있기 때문에 이런 일반 바이스 플라이어보다 현장에 가지고 다니기도 좋고요. 소지를 할 수 있기 때문에 굉장히 현장에서 유용하게 쓰일 수 있는 그런 제품이라는 생각이 듭니다. 크런치는 사실 좀 너무 비싸다는 생각이 저도 들지만요. 크런치 같은 경우에도 이쪽에 한쪽에만 툴이 들어있기 때문에 실상 툴 자체는 그렇게 많이 들어있는 건 아닌데요. 이 제품도 어쨌든 나이프도 있고 드라이버가 있기 때문에 레더맨 스킬레이 툴 그 정도의 기능이 있다고 보시면 될 것 같습니다. 물론 여기에 바이스 플라이어라는 기능이 틀린 점 외에는 굉장히 작은 사이즈지만은 굉장히 튼튼하고 좋은 제품이라는 생각이 듭니다. 오늘 소개해드린 멀티툴은요, 어윈 바이스 그립 OWR 모델이 되겠습니다. 오늘 영상은 여기서 마치겠습니다. 시청해 주셔서 감사합니다.